ดีอยู่บ่แบบนี้ ดีอยู่เนาะครับ เออ หน้าต่าง เดี๋ยวมันจะมี สวยเนาะ ตั้งเนาะ สวยเนาะ อันนี้อยู่เด้ เฮ็ด เดี๋ยว กันฝนได้เนาะ เดี๋ยวจะทำกรง ทำลูกกรงให้ เผื่อมีคนปีน เออ ทั้งเทิงก็สิอันปิดให้ เทิงพุ้น ทำระแนง เออ คัก หน้าต่าง ไปลองเบิ่ง ปะนง ลองไปปิดเบิ่งดู หน้าต่าง ไหวอยู่บ่ เออ ลองเบิ่ง ได้หน้าต่างใหม่แล้วบัดนี้ หน้าต่างสวยๆ งามๆ นะคะ หน้าต่างอันโบราณ เออ ถ้ายายอยู่เยอะ โอ้ ยายว่า เสียดายแม่อันไปก่อนเนาะ บ่ทันได้เห็น เราสิบ่ให้ มันฮ้อนอยู่บ่ ลองจับเบิ่งดู นี่ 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 บ่ทันได้ฮ้อนเนาะ เออ อันยกขึ้น เออ แล้วก็ปิด นี่ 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 แล้วก็ล็อก มันมีหม่องล็อกอยู่นี่ เออ ล็อก เรียบร้อย ล็อก เออ เฮาบ่ต้องล็อกอันนี้ก็ได้ เพราะว่าข้างในนี่มันบ่เป็นหยัง เอาล็อกเอาไว้ข้างแบบนี้ก็ เขาก็เปิดบ่ได้แล้ว เออ มันง่ายอยู่เด้ นี่ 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 เวลาเจ้าเปิดนะ เจ้า กดเข้ามา เออ ดึง บ่ให้มันฟิตนะ ดึงเข้ามานิดนึง เออ นี่ นี่ หม่องมือจับนี่ เออ นั่นแหละ เอา เออ นั่นแหละ เอา เวลาเปิดข้างก็ยัดเข้าไปฮูบัดนี้ ตรงเข้า เออ โอ้ย ทำไม่อยู่ เออ นั่นแหละ ยัดเข้าไปลึกๆ ยัดเข้าไป ยก เออ ยัดเข้า เออ นั่นแหละ ลึกๆ นั่นแหละ สุดแล้ว สุดแล้วจ้ะ เออ ดีกว่า เออ ดีกว่าเปิดข้างอีกเนาะ แม่น เพราะว่าแบบนี้ สมมุติว่าลมมาเนาะ จ้ะ ลมมันกระพือแบบนี้ มันก็สิบ่หลุด เห็นบ่น่ะ มันจะไม่หลุด เออ ข้างอีก เออ มันจะไม่หลุด นี่เป็นกันสาดด้วย เวลาฝนตก เวลาฝนตกเจ้าเปิดข้างเอาไว้ก็ได้ เพราะว่าอันนี้มันฝนตกใส่นี่มันก็สิย้อยลงไปพุ้นแหละ ก็แกทำลูกกรงให้ เปิดได้ 24 ชั่วโมงก็ได้ เดี๋ยวทำลูกกรง ลูกกรงก็สิแบบนี้ ถักแบบนี้ เออ อ๋อ บัดสิปิดก็ยกจับนี่ หม่องมือจับนะ เอาลองเบิ่งดู ปิดดู เออ นี่ก็ อ่ะ อ่ะ นี่ เออ นั่นแหละ นี่เลย ปิดแล้วก็ล็อก นี่ เออ นั่นแหละ ดึงเข้ามาล็อก เออ นี่เลย นี่ ยัดเข้าไปให้มันสุด เออ จ้า นี่ไง เออ อ่ะ เปิดได้ เลย เป็นกันสาด กลางวันเป็นกันสาด เอา ได้การ ได้การเนาะ โอเค โอเคจ้ะ เดี๋ยววันนี้เอาส่ำนี้ซะก่อน เดี๋ยวค่อยมาทำบานสไลด์ ตกลงตู้เย็นไว้ข้างในนะคะ ตกลง ตู้เย็นนี่จะเอาไว้ข้างในแล้วเนาะ จ้า ข้างใน เออ เออ ข้างในตู้เย็นเราก็อยู่บ้าน ตู้เย็นเอาเข้ามาข้างในแล้วก็ปลั๊กไฟก็เอาไว้นี่เนาะ จ้า เนาะ ปลั๊กไฟตัวนี้ง่าย เนี่ย ง่าย เอาเข้าไปข้างในนี่เลย เออ สรุปตู้เย็นเพิ่นสิเอาเข้าในแล้วพี่น้องเอ้ย เออ เมื่อก่อนแม่อยู่เนาะ เอา บัดนี้เฮาเก็บอันนี้ บัดนี้ เก็บไปกองไว้เจนั้น เก็บของเฮานี่ละ เออ ห้องไหน หมู่นี่ละ เก็บเบิดเลย เครื่องมือช่าง เก็บข้างนอก ครับ มื้อนี้พอก่อน อ๋อ วันนี้พอก่อน เออ เครื่องมือถอดด้าม เอา เรียบร้อย วันนี้เอาส่ำนี้ซะก่อน ไหวในตอนทำอยู่เลย ทำอยู่คนนี้จัดเตียงเลย วันนี้พอเท่านี้ก่อนทุกท่าน แล้วก็ตัดต้นไม้ให้เพิ่นจักหน่อย เออ ตัดต้นไม้วันละนิด เฮ็ดไปเรื่อยๆ เอา มัน เดี๋ยวรอทีมงานมาวันอังคารนั่นแหละ ค่อยปีนขึ้นบน ถ้าปีนขึ้นบนมันบ่มีคนขึ้นไปจับนำอะนะ มันก็เลยสิยากในจังหน่อย เออ ต้องให้คนที่ถือประตูเนาะ ปีนขึ้นไปยิงข้างบน บัดไม่มีคนจับ จริงๆ ว่าจะทำข้างบนต่อ แต่ว่ามันไม่มีคนช่วยจับนะ ก็เลยเอาเซาไว้ก่อน มื้อนี้ ส่ำนี้ซะก่อน เออ จะตัวเบา ตัวเล็ก ถอดปลั๊กตัวนี้ก็ได้ ถอดเฉพาะตัวนี้ก่อน ตัวนั้นอย่าเฝ้าถอด เออ มีหยังอีกของ นี่ เดี๋ยวสักหน่อย พักผ่อนก่อน โอเค สวยงามทุกท่าน เนี่ย ได้ใส่ลูกกรงตรงนี้ก็งามแล้วบัดนี้ เป็นคล้ายๆ แบบบ้านทรงไทยแล้วนะบัดนี้ หรูๆ ออกหรูๆ แล้วบัดนี้ น็อกดาวน์ มันจะจากอันเถียงนาที่กลายเป็นแบบน็อกดาวน์สวยๆ แล้วนะบัดนี้ เออ เออ เอา